ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ พระภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนั้นในวันนี้ ก็ขอเจริญสุขเจริญปอนกับญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟัง ตางสถานีวิทยุคลื่นวิทยุสีขาวเพื่อจาวประชา ในเมตต๋าปารมีของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เลขานุการเจ้าคณะอำเภอดอยหล่อ ต้านเจ้าอาวาสวัดปากตางเจริญ ตี้ได้เมตต๋ามอบถวายเวลาหื้อกับรายก๋านนี้เป๋นประจ๋ำทุกวันปุ๊ด และขออนุโมทนาขอบคุณต้านผู้อำนวยก๋านทุกๆ เครือข่าย ทั้งเครือข่ายปกติและเครือข่ายวิทยุสีขาวเพื่อจาวประชา รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยม พุทธบริษัท FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญ FC ทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังตางหน้าจอไลฟ์สด แล้วก็ได้เมตต๋ากดแชร์ แชร์เสียงธรรมเสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน วันนี้ก็เบื้องต้นขอต้อนฮับครูบาอาจ๋ารย์และญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามตางหน้าจอก่อนเนาะ เดี๋ยวก็จะได้เตสน์ธรรม แล้วต๊ายรายก๋านก็ก้อยไปตั๊กตายตางบ้านตางจอง วันนี้เจริญปอนต้อนรับเน่อ คุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอนโยมแม่สุปราณี รูมา เจริญปอนคุณโยมทองคำ ทิวงศ์คำ เจริญปอน คุณโยมสุรัตน์ เสาคำ โยมตู่ เจริญปอนโยมปี้ชิดชบา ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นเนาะ แล้วก็เจริญปอนโยมป้าพัก โยมปี้สายจันทร์ บุญยวง เจริญปอนปี้หนาน พิทยาจารย์จื้อดังล้านนา ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี เจริญปอนต้อนรับโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาท่านพระครูเจ้าสาธุเน่อ เจริญปอน โยมขวัญ อินทยศ กราบไหว้สาตุ๊ลุงครับผม สาธุ เจริญปอน เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาท่านพระครูสาธุ เจริญปอนต้อนรับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิว เจริญปอนยายเพลิน เพื่อนเกษตร กราบไหว้สาเจ้าสาธุ ก่ำลังไหลเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้อากาศสดชื่นแจ่มใสเย็นสบาย แต่บางพื้นที่บางตี้ก็อาจจะมีฟ้าฝนตกลงมา ต๋ามตี้เปิ้นพยากรณ์อากาศเนาะ ในช่วงนี้ฟ้าฝนจะแปรปรวน และยิ่งก็ปี๋ใหม่เข้ามาได้เกิ่งเดือนค่อนเข้ามาละ แถมบ่เมินก็จะเสี้ยงไปละ 1 เดือน ยิ่งใก้ปี๋ใหม่เมือง ก็ฟ้าฝนก็จะแปรปรวน ลมใหญ่ ลมหลวง ลมหมู่นี้มันจะมีกั๋นทุกปี๋ แล้วแต่ว่าแต่ละพื้นที่ ใผจะแจ็คพอต นั้นก็ดูแลในสภาพบ้านจอง แล้วก็เมื่อเป๋นฟ้าเป๋นฝน ก็พยายามหลบอยู่ในตี้อันปลอดภัยเนาะ ก็ด้วยความเป๋นห่วง แถมอันนึ่งก็คือ อากาศเย็น โรคตี้เกย โรคนี้มันชอบอากาศเย็น นั่นก็คือไวรัสโควิด มันยังไปตางใดเตื้อนะ มันหลบไปหลบมา หลบไปหลบมา วันก่อนก็ได้รับแจ้งว่าสายพันธุ์ใหม่มาแหมเนาะ แต่คงบ่รุนแรงเหมือนก่อน เพราะเฮาฮู้วิธีป้องกั๋นกั๋นละ ก็จะไปประมาทเนาะ ดูแลสุขภาพกั๋นไป อยู่ในตี้ชุมชน ก็สวมใส่หน้ากาก ล้างมือ ทำหื้อมันเป๋นนิสัย ทำหื้อมันเป๋นกิจ บ่ใจ้ว่า โอ้ มันมีละ เพราะบ่าเดี่ยวนี้โรคมันฮู้จักก๋านปรับตั๋ว ปรับต๋ามสถานก๋ารณ์ของมัน ก็เหมือนอย่างคนเฮาเนี่ย ก็ปรับไป เป๋นวัน เป๋นวัน เป๋นวันไป ก็ด้วยความเป๋นห่วงจากตุ๊ลุงในวังเนาะ ขอส่งความเป๋นห่วงนี้ไปยังอี่ป้ออี่แม่ ญาติโยมศรัทธานาบุญเฮาตวย ตะวาก็ได้เตสน์เตสนาธรรมต๋ามกำขอของญาติธรรมในเรื่องเตโจ ญาโม วันนี้ปี้น้องตางคลื่นสีขาวก็จะได้ฟังกั๋นตวยเนาะ ตะวานี้ก่ำลังเริ่มอารัมภบทอยู่ วันนี้ก็ฟังกั๋น ซึ่งธรรมเรื่องนี้มีมากเมินนักแก เป๋นพระธรรมเตสนาตี้ อย่างตี้ตุ๊ลุงได้บอก สามารถนำไปปรับประยุกต์ใจ๊ในชีวิตประจำวัน ซึ่งโดยเฉพาะแล้วสถาบันหลักก็คือสถาบันครอบครัว ก๋านอยู่ร่วมกั๋นฉันสามีภรรยาหรือผัวเมีย เมื่อตกลงโป่งใจ๋กั๋นแล้ว ก็ต้องตั้งอกตั้งใจ๋จ้วยกั๋นร่วมกั๋น สร้างฐานะหลักฐาน สร้างครอบครัว วางแผนในก๋านดำเนินชีวิต เปื้อหื้อไปเถิงจุดหมายปลายตาง จ๋นกระทั่งถือไม้เต๊ายอดทองกระบองยอดเพชร คนโบราณเมื่อก่อนนั้นเปิ้นจะรักเดียวใจ๋เดียว ผัวเดียวเมียเดียว เถิงแม้นจะจากกั๋นไป ก็จะอยู่โดดเดี่ยวไป แต่บ่าเดี่ยวนี้ โลกมันเปลี่ยนไป สังคมก็เปลี่ยนไป สถาบันครอบครัวก็จะเริ่มเปลี่ยนแปลงไป เพราะฉะนั้นเฮาก็ต้องเอาศีลธรรม หลักธรรมคำสอน ข้อวัตรปฏิบัติดีๆ มาใจ๊เนาะ โดยเฉพาะสถาบันหลักๆ ก็คือครอบครัว ถ้าสถาบันครอบครัวมีความมั่นคงถาวร ก็ประเทศชาติบ้านเมืองหรือหมู่บ้านนั้นๆ ก็จะมีความสุขกั๋น ถ้าสถาบันครอบครัวยังบ่แข็งแรง สถาบันอื่นๆ ก็จะโคลงเคลงไปตวย เมื่อตะวาได้เตสน์เตสนามาเถิงต๋อนตี้ป้อเศรษฐีได้นำเอาคำสองถุง ถุงละปัน เพื่อตี้จะเอาไปจ้างลูก ตึงสองครอบครัว ตี้ได้เปรียบเทียบไประหว่างเตโจกับยาโม เตโจได้จั๋นตาเป๋นกู้บุญบารมี ยาโมได้มัลลิกาเป๋นกู้บุญบารมี แต่ความเป๋นอยู่ของสองครอบครัวนี้แตกต่างกั๋นราวฟ้ากับดิน ครอบครัวของเตโจกับจั๋นตาเป๋นครอบครัวตี้มีความสุข หอเฮือนเดือนดาวดับเย็นใจ๋ เถิงเวลากิ๋นเมียก็เซาะหื้อกิ๋น กิ๋นข้าวกิ๋นน้ำแล้วก็อู้จ๋ากั๋น อู้ม่วนจ๋าหวาน ผัวไปก๋านไปงาน เมียก็จ้วยก๋านจ้วยงาน ป้อเศรษฐีก็ว่า โอ้ เขาหยังมาอยู่กั๋นหยังบ่เหมือนหยังบ่ใจ้บ้านคนดักปิ้ง ป้อเศรษฐีก็ไปบอก เออ สูเหย ป้อก็นึกว่าสูเป๋นหยังกาดักปิ้งวินวอย บ่ได้ยินสูผิดสูเถียงอะหยังกั๋น ป้อก็ยังบ่ค่อยได้ยินสูเขาผิดกั๋นสักกำลอ ป้อเอาคำมานี่เนาะ ปันนึ่ง เปื้อจะเอามาหื้อเป๋นรางวัล ภายใน 7 วันเนี่ย ขอหื้อสูเขาลองผิดเถียงกั๋นลอ เดือดงันสั่นเล้ากั๋นพ่องลอ ถ้าเยียะได้ใน 7 วันเนี่ย บ่ถ้าเมินใน 7 วันนี้ ป้อก็จะยกคำปันเนี่ย หื้อเป๋นรางวัล พร้อมกับจะตวยมาก็คือสิ่งของต่างๆ ตวย จากนั้นป้อเศรษฐีก็ไปบ้านของยาโมกับมัลลิกา ไปเถิงก็ โอ้ ลูกเหย สูเขาอยู่ตวยกั๋นจะได้ปะล้ำปะเหลือ เดือดนันกั๋นเหมือนหม้อขี้คว่ำอะ อู้กั๋นบ่เถิงสามกำเจ็ดกำผิดหัวกั๋นละ ป้อก็ยังบ่ค่อยได้ยินสูเขาดักหูเย็นใจ๋พ่องเต๊อะ อายหื้อเปิ้นบ้านใก้เฮือนเคียง ค่ำมาก็ผิดหัวกั๋น แจ้งมาก็ผิดหัวกั๋น ขอหื้อสูดักเย็นพ่องเต๊อะ บ่ถ้าเมินนะ ขอ 7 วันก็เปาะ ถ้าสูดักเย็นกั๋นนี่นะ คำปันตี้ป้อติ้วมานี่ เอาไปเลย เอาไป เอาไป เอาไปได้เลย หื้อเป๋นรางวัลเลย แล้วก็จะติดต๋ามมาด้วยแหมสิ่งของ จ๊างม้าหยังบ่ฮู้ ตวยมาแหม ถ้าสูเยียะได้นะ ตึงสองก็ฮับไว้ แต่จะได้บ่ได้ ก้อยติดต๋ามฟังกั๋นไป แต่ว่าได้เตสน์เตสนามาเถิงตี้นี้ ก่ำลังเถิงตี้ป้อเศรษฐีแป๋งคำ เอาคำมาสองปู๊น ปู๊นละปัน ปู๊นนึ่งเอาไปจ้างเตโจกับจั๋นตา หื้อผิดหัวกั๋น แหมปู๊นนึ่งเอาไปจ้างยาโมกับมัลลิกา หื้อดักหูเย็นใจ๋บ่หื้อผิดหัวกั๋น ใผจะปฏิบัติได้หรือปฏิบัติได้โดยเหตุผลโกนใด เจิญต้านตังหลายติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องเตโจ ยาโม ในต๋อนตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะ ะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังพระสัทธรรมเตสนา เตโจ ยาโม ลำดับมาเถิงยังต๋อนตี้สองแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ยามนั้นนา เตโจจายหนุ่ม มีหน้าต๋าจุ้ม บ่ปาโล บ่โมโหเกลียดกล้า บ่ไหวหน้าดำแดง ยินฮักแป๋งบ่แหน่งหน่าย หวังจักได้ง่ายสบายใจ๋ ว่ากูจักกระตำสันใด หื้อนางเมียสะสมเสียด หื้อนางได้โขดเกียดแก่กูจา จิ่งทะลิวาสลงเฮือนไป บ่จ๊าก็เอาตั๋วไปเกือกน้ำขี้หมาเปอะตม แป๋งเผ้าผมแย้นยุงกลิ้งเกลือกฟุ้งบนจานเฮือน ทะลิเหมือนดังเป๋นผีบ้า มานอนห่มผ้าอยู่ในเฮือนก็มีแลนา ตะตะ ในกาละยามนั้น นางแก้วจันทร์จันตา ไปกาดมาแต่เจ๊า กลับปอกเต้าคืนมา จึงเรียกร้องหาจ่องจ่องว่า ตั๋วข้าน้องจันตา ปิ๊กคืนมาสู่บ้าน ขอปี้ต้านรีบมาไว ข้าน้องไท้ได้เอามายังจิ๊นป๋าและปูยาหมากเมียง จักเอาเลี้ยงสามีกาเป๋นเจ้าเป๋นคาบข้าวปูนจา ไปไหนเสียจ๊า ปี้เป๋นเจ้า หรือว่าหนีเข้าอยู่เตาไฟ หรือว่าปี้ไปอยู่ในสวนนอก ยังบ่ปิ๊กปอกคืนมา นางสรีจันตาแก้วไท้ ร้องเรียกใจ๋ใจ๋กำวอนหัว ฮ้องเรียกสรีบุญจูบหัวต๋น ยินกังวลแต๊ ใบนางหน้าไท้ผ่อไปมา ก็บ่หันสามีกาสักแห่ง จึงรีบแล่นเข้าไปเฮือนไว ก็ไปหันผัวสายใจ๋นอนห่มผ้า ผ่อดูตั๋วและหน้ามีก้าเปอะตม ดังจักเป๋นลมบากั้ง น้ำต๋านางยัวหลั่งไหลตก ว่าอกเอ๋ยอกเจ้าข้า ยินตกใจ๋กั้งกว่าต๋นตั๋วน้องลา ก้อยนั่งลงดูว่า โอยหนอ ผัวขวัญกู มาเป๋นดังอี้ เดิมอ่อนก่อนกี้บ่เกยมีมา จึงย่อหัตถาขาบไหว้ว่า ปี้ไท้เป๋นสังจา หรือว่าผีมาสิงเข้า หรือว่ากิ๋นเหล้าเมายา บ่เกยหันมาแต่ก่อน หรือว่าผีมาสอนเข้าสิง ลมยาติงใจ๋สั่น ลมหายปั่นไปไหน น้องจักเยียะสันใดเล่านี้จา ในกาละนั้นนา ส่วนว่าเจ้าเตโจธริโมโหฮ้องด่าว่า อี่ห่าจันตา มึงเข้ามาสู่สังตี้นี่ กูนี้บ่ใจ้ผัวมึง อี่สึ่งตึงวุยวอก แม่ญิงสอกกอกใจ๋หมา มึงอย่ามาสู่ใก้ตั๋ว มึงบาปใบ้ใจ๋ดำ แล้วเยียะงำงำเงือกเงือก แป๋งต๋าเหลือกต๋าล้ำเหลือกไปมา ยามนั้นนางจันตานาฏน้อง จึงโศกต้องโศกา อยู่คะนิงไปมาถ้วนถี่ ว่าผัวข้าน้องนี้เป๋นลาย มีเยื่องมากล่าวเตควี ดังเป๋นผีมาสิงเข้า จักไปถามหมอเฒ่าปึกษา ว่าเป๋นสังจา ผัวควรตุ๊กคืนวัน บ่เป๋นอย่างอี้ หรือว่าใค่กิ๋นหมูเป็ดไก่ ข้าน้องก็จักเอามาไว้ปู๋จา ขอหมอจุ่งมาใส่บักบน แก้ต๋ามหนโรคว่า ก็จักเปิงดีแลว่าอั้น ตัสมิงคะเน ในขณะยามนั้น ส่วนอันว่าเตโจใจ๋มาคะนิงใจ๋ถ้วนถี่ กลัวบ่ดีกับตั๋ว จักหมองมัวไปนา จึงกล่าวแก่น้องละเมียแปงว่า ตาตะดูราจอมแยงเหย เป๋นเจ้า กูปี้บ่เป๋นผีบ้าเข้าสึ่งตื้อ บ่เป๋นผีสือกะปอบเข้ามาครอบงำกู ยินอินดูน้องแก้วตั๋วปี้ ฮู้คิงมาแล้ว ขอน้องแก้วปี้อย่าได้ไปเลย สายใจ๋เหย เจ้าปี้ เมื่อยามเจ๊ากี้ปี้เมาหัว ได้ทะลิตั๋วปั่นบ้า เยียะมายาสากากได้ปังปาดลงไหล่ กูปี้ไท้ขอขมา ขอสะหลีโสภาได้ยกโต้ษ อย่ากิ้วโขดน้องนาย ขอสายใจ๋อย่าตื้อโต้ษ จุ่งได้โผดคุณนา ยามนั้นนางจันตาเมียแก้ว ยินกำแล้วสายใจ๋ จึงไปตักเอาน้ำใสสะอาดมาล้างลาดต๋นผัว ชำระหัวส่วยนา เปลี่ยนเสื้อผ้าและครัวใบ แล้วล้างเฮือนในนอกห้อง นางนาฏน้องรีบเร่งดาตำ เยียะของกิ๋นลำหลายสิ่ง อาหารยิ่งคาวหวาน เจือจานสนุกยิ่งกั๋น กิ๋นอิ่มแล้วผัวต๋นแก้วเตโจใจ๋ จึงจวนเอานายน้องแก้วสะหลีจันตา ว่าดูราสายต๋าเหย น้องนาเอา นางจุ่งแต่งห่อข้าวและถงป๋า เฮาจักไปหาป๋าก็กังต๋ามแหล่งน้ำตั้วในดง จุ่งสะปายถงไปก่อนนา กูปี้จักกำมีดพร้ากว่าตอยอาตวยจอมตวยว่าอั้น ยามนั้นนางจันตาแก้วแกว่น ลุกรีบแล่นแต่งดาครัว แล้วไปกับผัวในป่า แอ่วสอดลาดงไพร แหล่งป่านะ แหล่งป่าในโขคุ้ม เอากั๋นบุบุ่นดงน้ำ เป๋นเครือ เป๋นเครือข้ามเกาะจ้อง บ่มีจ้องตางเดิน ลัดขึ้นปะเลินลงห้วย หนตางลิ่งจ้วยผาจาน ก้อยเกาะพันเปียงปีน เหลือบยุงหินขบขัน นางจันตาบ่ลำพัน จมสามอดปิ่นเปียงคำดอยจาน กั๋นป๊นสันดอยใหญ่ ก็หันใส่หมู่ไก่หลวงหลาย จึงบอกหื้อนายน้องฮัก ว่าไก่นักฝูงหลาย หากิ๋นยังยายเป๋นหมู่ ระรื่นอยู่ก๋างไพร ลากิ๋นไก๋ลำมอก นางน้องจุ่งไล่ไปสู่คอกเฮือนเฮา ยามนั้นนางนงเล่าจันตา จึงร้องจ๋าไล่ฝูงไก่ว่า สู้สู้ ดูราไก่ตังหลาย สูจุ่งเอากั๋นไปเป๋นหมู่ ปิ๊กกลับคืนสู่เล้าเมืองหลัง มาหากิ๋นสังตี้ในป่า แอ่วสอดล่าไปแถมเล่า สองหน่อเนา เมียผัวเอากั๋นเตียวหนัวต๋าป่าใหญ่ ก็ไปหันใส่ฝูงงัวควาย จ๊างม้าหลายบ่น้อย นับอันร้อยเป๋นปัน ส่วนเตโจยันบ่ไก๋ แล่นขึ้นต้นไม้รุกขา เอิ้นกำจ๋าบอกกล่าวว่า ดูรา น้องเนาจันตา จู้อาจ๊าง จ๊างม้างัวควาย มีหลวงหลายมากเต้า นางจุ่งไล่เข้าไปสู่บ้านเฮือนเฮา ยามนั้นนางจันตาหน่อเนานาฏไทย จึงออกปากไล่สัญญาหื้อสัตตาฝูงใหญ่ ว่าจุ่งเอากั๋นไปสู่ในตี้อยู่เฮือนเฮา ย้อนเตวดาเขาแต่งตาน จึงต๋ามทันกำจ๋า อันนางจันตาหน่อเนา บ่ขัดขืนกำเจ้าผัวขวัญ ฝูงงัวควายจ๊างม้า ก็ไปต๋ามกำนางว่า จุประก๋านฝูงสัตว์ไปอยู่สำราญ ในคอกแห่งเฮือนนางก็มีแลนา แล้วก็เอากั๋นหนีจากตี้หั้นไปต๋ามขอบคันห้อมห้วยผาลิงจ้วยเป๋นวังปลา ส่วนสามิกาเตโจรีบมโนมนาลงสู่ก๋างหนองหมู่วังปลา งมเอามัจฉาป๋าบ่มีเงี้ยง ส่วนป๋าดุกอุยและดุกด้าน หื้อนางจันตา รีบงมเอาป๋าดุกเหล่าคังเปอะโตม นางรีบงมมาใส่ของ นางนาน้องบ่โอยคราง อันจักหมายหื้อป๋าปักมือนางไห้ฮ้องครางเจ็บปวด ก็ลวดบ่ลางจักมี ส่วนว่าเตโจนั้นก็งมบ่ยั้ง ได้ป๋ากังและเป๋ ได้ป๋ากังว่าเป๋นป๋าดุก แล้วมาจุกยืนผ่อตั้งต๋าล่อดูแถม หันป๋าดุกสะแลม ก็บ่มีป๋าอื่นมาอยู่แก๋ม จิ่งเอิ้นบอกหื้อจันตาว่าเป๋นป๋ากัง ขะใจ๋โวยเวย เจ้าอย่ายังเป๋นป๋ากัง จุ่งรีบงมเอา นางอย่าจุกเศร้าอยู่จ๊า มันบ่นิ่มท่าเฮานา นางจุ่งกำเอามาอย่าจ๊า น้องบ่ถ้ากั๋วมันปักมือ ยามนั้นนางงามลือจันตารีบมโนมนา สะสายรีบยับได้ตันต๋า หากเป๋นป๋าดุกงาเงี้ยงคม ยื่นหื้อแก่อุดมผัวขวัญ ยิ้มอัศจรรย์ ยินอัศจรรย์แต๊ใบ เงี้ยงป๋าบ่ได้ปักมือ ย้อนเตปะไทยอยู่ตื้อแวดไกล คุณนานางนาไทยจันตาก็มีแลนา ถัดนั้นไปนา สองขาผัวเมียก็ปากั๋นไปเถิงตี้หน้าผา เป๋นดอยจันทร์ห้อมห้วย เป๋นป่ากล้วยฮากยืมจำ เป๋นดงดำก๋างป่า ก็ไปปะหันใส่ผา ฮูปจ๊างนอนมูบอยู่ข้างผาโอโสม ส่วนเจ้าเตโจหนุ่มน้อย จึงก้อยเอาตั๋วเปียงขึ้นไปได้แล้ว ฮ้องหานางนาไทยคิงบาง ว่าดูรานางนาไทย นางจะได้ขัดข้อ จุ่งรีบแป๋งขอและค้อน ปี้จักขี่ต้อนเอาจ๊างแห่งเฮา ยามนั้นนางหน่อเนาน้องไทยอยู่บ่ได้ขัดข้อ จึงตัดไม้มาแป๋งขอยื่นหื้อแก่เจ้าบุญตื้อเตโจ อันนั่งอยู่เหนือบนคอ เยียะเอาไม้ขอสับส้าน ก็ก๋ายเป๋นจ๊างลุกโดยง่ายเร็วปาน ก๋ายเป๋นคำเลื่อมหล่อ หลุดลงก๋องก่อตั้งเป๋นทราย ยามนั้นจันตานายน้องลา เก็บคำเบ้าใส่ถง ยามเมื่อตะวันลงค่ำแล้ว จึงร้องเรียกเอาผัวแก้วว่าลงมาแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจยาโม ลำดับมาเถิงต๋อนตี้สอง ขอปงวางลงไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ เตโจยาโม ลำดับลำดามาเถิงยังต๋อนตี้สอง จบปริปุณณังไป สมแล้วตี้อี่ป้ออี่แม่โทรศัพท์มาขอฟังซ้ำ ซ้ำแล้วซ้ำแหม ฟังบ่อิ่ม ฟังบ่เบื่อบ่ก้าย เพราะฟังแล้วมันได้ข้อคิด ได้สาระธรรม อันเนี้ยญาติโยมตังหลาย ก๋านอยู่ฮ่วมกั๋น เข้าใจ๋กั๋น มันมีความสุข เนี่ย ต๋อนนี้ก่ำลังประเดิมกู้แรกทดสอบ ตั้งแต่ป้อฤๅษี ป้อเศรษฐีเอาคำมาจ้าง โดยเฉพาะกู้แรก เตโจกับจันตา ซึ่งเป๋น ถ้าเปรียบบ่าเดี่ยวก็คือ เปิ้นฮ้องว่าเป๋นผัวแก้วเมียแสง ฮักแปงกั๋นไม่มีวันแหนงหน่าย อยู่ด้วยกั๋นด้วยความสุขบานบานใจ๋ บ่ผิดบ่เถียงกั๋น ป้อเศรษฐีมาจ้างหื้อผิดกั๋น เตโจก็ลองผ่อลอ จะผ่อใจ๋เมีย นับตั้งแต่เริ่มแผนก๋านแรก ไปจั๋นตาไปกาด เตโจก็แต่งคะลองใจ๋ แจ้งไปแจ้งก๋องเมียไปกาดก็ลงมาอยู่ เอาตั๋วไปกิ้งเกือกขี้เปอะขี้หมา ขี้หมาบ่าเดี่ยวละอ่อนก็บ่หันละ บางมันบ่ค่อยมีละ แต่ก่อนนี้เปิ้นฮ้องว่าจานกร เปิ้นจะล้างถ้วยล้างจ๊อนลงมานะ ตังปื๊นกะล่าง ปื๊นกะล่างก็คือใต้ถุน เนี่ยต้องอธิบายนะ บ่าเดี่ยวนี้เฮาบ่อู้ มันก็เลยลืม ปื๊นกะล่างใต้ถุน แต่ก่อนนี้ปะโต้น้ำดำคึลึก ไก่มาเขี่ยกิ๋นเศษอาหารล้างถ้วยล้างปอเอาลงอะ เตโจก็ลองลงไปนอนกลิ้งเกือก เท่า ขี้หมามันบ่ใจ้หอมนะ น้ำขี้หมาดำคึลึก เหม็นก็เหม็น เสร็จแล้วขึ้นไปนอน นอนกุ้มกะลุม นอนห่มผ้า จั๋นตาไปกาดปิ๊กมา เอ๊ะ วันนี้ผัวไปตี้ไหน ปกติปิ๊กมาก็จะหันผัวเผี้ยวบ้านเผี้ยวจอง ต๋ำขอกฮั้ว ต๋ำใต้ถุน ต๋ำปื๊นกะล่าง กวาดหั้นเผี้ยวนี่ เยียะต๊อบต๊อบแต๊บแต๊บ ผ่อหม้อ ผ่อไหข้าวหื้อ แต่วันนี้อย่างดักปิ้งไปตี้ไหน บ่าลังไปป่ากะ ไปเซาะล่าของหยังกะ เซาะหาในกำปะ ขึ้นไปบนเฮือนน่ะ เข้าไปในเฮือน โอ้ พอเข้าไปในเฮือนในห้องนอน อะหยัง ผัวนอนกึ่งดึง ไปเปิดผ้าผ่อ โอ้ ต๋ายละ เป๋นหยังนี่ป้อมัน หน้ามีก้าขี้เปอะขี้โตม เอ้า มันเป๋นอะหยังนี่ ฮ้องก็บ่ว่าใย ป่ายปอด่าแหม ด่าจั๋นตา อี่ห่า อี่เนี่ยสะปะเนาะ กำตี้บ่ดีน่ะ สรรหามาด่า จั๋นตาก็บ่โขด เอ๊ะ บัดนี้แปลก บ่าลังผีห่าซาตานเข้าตือเข้าสิงกะ โอ้ บ่ได้ละ ต้องไปหาเมื่อหาหมอ แต่ก่อนเนี่ยตี้เปิ้งลอ บ่าเฮาตี้นั่ง ไปหาเจ้านาย ไปถามเมื่อถามหมอ ก่ำลังกึ๊ด เตโจก็มากึ๊ดว่า โอ้ มันจะเป๋นบาปเป๋นกรรมกับเฮาดู เปิ้นว่าบ่ดี จุกั๋น กึ๊ดไปกั๋วเป๋นบาปเป๋นกรรม กั๋วเป๋นกายกรรมวจีกรรม ก็เลยก้วยๆ ผ่อท่าทางของนางแล้วก็บอก โอ้ อะหยังเนี่ยน้อง ปี้เป๋นอะหยัง อ้ายเป๋นหยังไปกะ จั๋นตาก็บอก ตะกี้เป๋นหยังบ่ฮู้ ด่าข้าเจ้าอยู่โละโละโละ ถามดีก็บ่ได้ดีสักอย่าง โอ้ อ้ายขอสูมาเน่อน้องเน่อ เออ ตะกี้ อันถ้าจะเป๋นหน้ามืดต๋ามัว ก็เลยอู้จ๋าขอโต้ษขอโพย กั๋วเป๋นสิ่งบ่ดี ยอมกั๋นไป จั๋นตาก็ โอ้ อันก็ลุกเอาน้ำมาล้างหน้าล้างต๋าหื้อ ปาเอาผัวไปอาบน้ำอาบหนอง แล้วก็มาล้างตี้นอน เอาเก็บผ้าปูตี้นอนหยังไปซักไปหยัง ทำความสะอาด แล้วก็ปากั๋นกิ๋นข้าวกิ๋นน้ำ กิ๋นข้าวงาย จากนั้นก็ปากั๋น เตโจก็ใค่ใจ๊แผนก๋านต่อไป ทดลอง จวนกั๋น ไป วันนี้เฮาจะไปเซาะปูเซาะป๋าเข้าป่าเนาะ ปาเอาจั๋นตาไป จั๋นตาก็ตวยไป ดาเข้าไต่เข้าถุง ถุงห่อข้าวแล้วไป ตึงมีดตึงพร้าตวยไป ด่านแรกก็ไปหาป๋า ไปหาป๋า ป๋านี่มันมีเงี้ยง ป๋าดุก ป๋าหยังหมู่นี้ ก็บอกหื้อว่าบ่ใจ้ป๋ามีเงี้ยงเน่อ งมเต๊อะ แต๊ๆ ใค่หื้อเงี้ยงป๋าปักมือกับจั๋นตา จั๋นตาก็งมไป ปรากฏว่าเตพยดาอาฮักเปิ้นฮู้เปิ้นหันเนาะ ด้วยบุญบารมีอยู่ตวยกั๋น บ่เกยดุ บ่เกยด่าผัว สร้างแต่คุณงามความดี งมได้สบายสบาย เงี้ยงป๋าก็บ่ปักมือ ได้ปูได้ป๋ามาจัดนัก จากนั้นก็ไปแหม ไปปะฝูงไก่ป่า ไปปะฝูงนี่ ก็บอก น้องเหย จั๋นตา อันนี้ไก่เฮานะเนี่ย มันมาเซาะกิ๋นเนี่ย ไก่แต๊ไก่ว่า บอกมันปิ๊กไป ไล่มันปิ๊ก จั๋นตาก็ปฏิบัติต๋าม โอ้ ไก่เจ้าตังหลาย เซาะหากิ๋นไก่บ้านไก่จองไป ปากั๋นปิ๊กเหียเน่อ ปิ๊กบ้านเฮาไปอยู่เล้าอยู่หลองบ้านเฮาปู๊น ดีๆ เปิ้นจะเยียะหัวนา เปิ้นจะโก๋งยิง เปิ้นจะอันฆ่าหัวนา จากด่านแล้วก็ไปต่อแหม บุบุญโค ตี้ไหนมีหนามนักๆ เตโจก็เอาจั๋นตาบุ่น เปื้อตี้จะหื้อนางโขดนั่นน่ะ จะได้คำปันนั่นน่ะ บุ่นเข้าไป หนามเกาะ หนามเกี่ยว หนามพืด หนามหยาด จั๋นตาก็บ่จ่ม บ่บ่นอย่างสักอย่าง ไป ผัวไปตวยก็ไป ตวยไป จ๋นไปปะใส่บ่าผา ก้อนบ่าผา หรือหิน หินผาอันเดียวกั๋นน่ะ ก้อนใหญ่ๆ เตโจก็บอกว่า โอ้ จ๊าง ขึ้นไปอยู่บนบ่าหิน จ๊างมามุกอยู่นี่ น้อง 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 ขอแป๋งไม้ขอ แป๋งขอจ๊างขอทรัพย์เนี่ย มาหื้อสักอันลอ จะเอาจ๊างเอาปิ๊กบ้าน จั๋นตาก็ฟั่งกุลีกุจอเซาะไม้ขอตำนะ ยื่นหื้อ เตโจก็เอาไม้ขอนะ สับ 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 ก็ปรากฏว่าบ่าหินก็ก๋ายเป๋นจ๊าง แต่ลุกขึ้นได้ พอลุกขึ้น ต๊องจ๊าง ต๊องบ่าหินตี้ทับเนี่ย เป๋นเงินเป๋นคำ จั๋นตาก็จ้วยกั๋นตึงเตโจ หาบเงินหาบคำปิ๊กบ้านปิ๊กจองไปนะ แล้วก็จะมีด่านต่อๆ ไปแหม จะทดสอบทดลองกั๋นไปเรื่อยๆ ถ้าเป๋นกู้บุญบารมีนี่เปิ้นจะบ่จ่ม แต่ถ้าบ่าเดี่ยวนี้ก็ลองผ่อกั๋น บ่าถ้าไปอันนี้อะ ก็เดี๋ยวลองผ่อแหมกู้นึ่ง มันจะใจ้หัวกั๋นจะใดบ่ฮู้ นี่เป๋นเนื้อหาสาระเนาะ ก็คือก๋านอยู่ร่วมกั๋นญาติโยมตังหลาย ตี้ตุ๊ลุงบอกไปแต่ต้นนั่นน่ะ ตกลงปลงใจ๋อยู่ร่วมกั๋นแล้ว ดูใจ๋กั๋นมาแล้ว พร้อมตี้จะอยู่ครองฮักกั๋นไป พยายามประคับประคองกั๋นไป ผัวเป๋น แต่ก่อนว่าจ๊างตี๋นหน้าจ๊างตี๋นหลัง แต่เดี๋ยวนี้ สมัยใหม่เต้ากั๋นละ ความเคารพนับถือต่างๆ มันจะเปลี่ยนไป เมื่อก่อนนี้เปิ้นฮักเปิ้นนับถือกั๋นแต๊ เดี๋ยวก็วันต่อๆ ไปจะเอามาอู้หื้อฟังเนาะ วันนี้เวลาใก้จะหมดละ เหลือแหมหน้อยเดียว ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ ก็ขอบคุณทุกท่านตี้ติดต๋ามฮับฟังกั๋นเนาะ วันนี้ก็ก่อนตี้จะได้อู้จ๋าอย่างนั้นก็ขอมีข่าวฝากประชาสัมพันธ์เนาะ ตั้งแต่ตะวาละ ตะวาวันซืน วันตี้ 15 งานออกเมรุพระราชทานเพลิงศพ หลวงปู่พระครูอุปถัมภ์ศาสนคุณ หลวงปู่ครูบาประดุก ครูบาผดุง อดีตเจ้าอาวาสวัดป่าแพ่ง เปิ้นได้ ต๋อนนี้ก็อาราธนาสรีระร่างสังขารหลวงปู่ จากวิหาร จากวัด จากวา ขึ้นนอนบนผาสาทแก้ววิมานคำ หลังนกหัสดีลิงค์ หลังใหญ่หลังหลวงเป๋นตี้เรียบร้อยละ ตั้งบำเพ็ญกุศล ในระหว่างนี้ตั้งแต่วันตี้ 15 มาละ 15 16 17 มานี่ ก็มีพิธีบำเพ็ญกุศล ตึงเมื่อวัน ตึงเมื่อคืนเนาะ ญาติโยมศรัทธาท่านใดจะไปร่วมก็ไปได้ หรือจะไปฮับเป๋นเจ้าภาพผ้าบังสุกุลกา สังฆตาน ไตยตาน หรือจะเอาโฮงตานไปตั้งก็เจิญเนาะ ส่วนพิธีพระราชทานเพลิงก็จะมีขึ้นในวันตี้ 21 วันตี้ 21 จะมีพิธีพระราชทานเพลิงในช่วงบ่าย แล้วก็มีพิธีเผาจริง สลายร่างจริงในภาคเมื่อคืน ก็เจริญปอน เรียนเจิญแจ้งญาติโยมศรัทธานาบุญเฮาเนาะ ได้ไปร่วมในก๋านบำเพ็ญกุศลในครั้งนี้โดยทั่วกั๋น ต๋อนนี้ตางหน้าจอก็เข้ามากั๋นหลายเนาะ โอ้ วันนี้ตะเจ๊า ตะกี้ตั๊กตายมาเถิงตี้ไหน แม่อุ๊ยน้องแฮกเกอร์ ปี้หนานจรัญ ปัญญา ปี้หนานจรัญ ปิยะจันทร์ แล้วก็มีโยมแม่จันทร์สาย แปงหลวง โยมพิทยาจารย์ ชนพัฒน์ อุดมสิริโชค ป้อกำนัน ป้อหลวง ป้อกำนัน กราบไหว้สาครับ ตุ๊ลุง สาธุเน้อ บุญฮักษา ขอสมปรารถนาตี้ตั้งไว้เน้อ ต้านพิทยาจารย์ ชนพัฒน์ แล้วก็มีโยมมาลี โยมมาลี โยมแม่ปราณี พยาไคหพล ไหว้สาเจ้า สาธุ เจริญปอน คุณโยมสุพรรณี เจริญปอน โยมปี้วิรองรักษ์ เชิดฟ้อน หมี่ล้านนา น้อมกราบไหว้สาเจ้า สาธุเน้อ ว่างๆ ก็แป๋งหมี่มาหื้อพ่องเน้อ วันก่อนบ่ได้ฉันดี ถ้าว่างๆ ก็แวะแป๋งมาสักหน้อย เจ ริญปอนโยมวิไล นวลศรี ป้อหลวงตะวันซืนได้ม่วนเนาะ เต้น สาธุ อนุโมทนาขอบคุณเนาะ เจริญปอนคุณโยมสมทรง สิทธิตา ถวายการต้อนรับต้านตุ๊ปี้มหาคมสัน ตื่นมาเจ๊าทำกิจวัตรเสร็จเรียบร้อย หมั่นดูหนังสือเด้อ ดูหนังสือเยอะๆ เป๋นถวายก๋ำลังใจ๋ เดี๋ยวจะได้เป๋นมหาประโยคเก้าสมปรารถนา เจริญปอนยายเพลิน ยายเอ้ย ดอยซิว กราบไหว้สาเจ้า เจริญปอนแม่เลี้ยงดาหวัน คำวางน้ำ กราบไหว้สาเจ้า เจริญปอนโยม โอ้ ป้อเลี้ยงดำรงวันนี้ ป้อดำรง มูลศรี บ่ได้ไปหา บ่ได้ไปหาก๋านนัก เป๋นหยังเนาะ ตั้งแต่เซียวเล่นไปบ่ได้ ขอธุรกิจเจริญก้านกุ่งรุ่งเรืองเนาะอ้ายเนาะ บุญฮักษาอยู่ดีมีสุข ปี๋ใหม่ละ ขอบคุณแก้วเจ้าปกห่มตวย เจริญปอนโยมวาลี อินทกูล โยมปี้จงรัก มีงาน แล้วก็น้องอังคณา น้องเจี๊ยบจากประเทศสวีเดน ขอบคุณทุกท่านเนาะตี้ติดต๋าม เอาละเนาะ ไปตางบ้านตางจอง ไปตางบ้านตางจอง วันนี้คลื่นสีขาว คลื่นสีขาวก็มี คลื่นปกติก็มี ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามา 081-783-6540 เปิดหน้า เปิดเครื่องต้อนรับในวันนี้ สายแรกจะมาจากตี้ไหนตรงใด เจริญปอนเจิญ 081-783-6540 ใผจะอู้จะเอ่ยตวยตุ๊ลุง วันตี้ 25 เนาะ ประเพณีตานข้าวใหม่ไฮ่ฮีมาแหมละ เถิงขวบเถิงรอบ เยียะไฮ่ใส่นาเสร็จเปิ้นก็จะตานข้าวใหม่กั๋นเนาะ เจริญปอน สายแรกจากไหน ไหว้สาเจ้าพระครู เบญจมาภาเจ็ดยอดเจ้า เออ เจ็ดยอด สาธุเนาะ ฟังอยู่นะเจ้า อนุโมทนา จากเจ็ดยอดสายแรก สายตี้สอง เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า จันทร์คำ แสงบุญ สาธุเจ้า เจ้า อ้าว สายต่อไป สายตี้สาม เจริญปอน เจริญปอน ไหว้สาเจ้า เจ้า จากไหนเจ้า บ้านโป่งหนองเจ้า โป่งหนอง เวียงป่าเป้าเนาะ เจ้า เออ โป่งหนอง เวียงป่าเป้าเจ้า สาธุ ฟังอยู่เนาะ สาธุ อนุโมทนาเด้อ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ โป่งหนอง เวียงป่าเป้า สายตี้สี่ มีไหมเอ่ย เวลาจะหมดแล้ว วันนี้คลื่นสีขาวเปิ้นลิงก์ไกลตวย สายตี้สี่ นางสาวอิน ว่าจะดวย ไหว้สาเจ้า ตุ๊ลุง ไม่รู้จะส่งกล้วยไปสวรรค์นะเจ้า เออ สาธุเนาะ เจ้า ของขวัญปี๋ใหม่กา เจ้า สาธุ เจ้า อนุโมทนา ไหว้สาธุเจ้า ขอบคุณโยมแม่อิน สะเมิงกล้วยสาบ สะเมิงกล้วยอบ เดี๋ยวเปิ้นจะส่งกล้วยมาสวัสดีปี๋ใหม่ สาธุ ขอบคุณล่วงหน้าเนาะแม่อินเนาะ อ้าว ใผจะอู้ตวยแหม เข้ามาได้แหมสักสองสามสายอยู่ 081-783-6540 ตางหน้าจอเฟซบุ๊ก มาจอดอยู่ตี้น้องเจี๊ยบ อังคณา ชัยมงคล จากสวีเดน ใผจะเข้ามาตางหน้าจอเฟซบุ๊กก็เข้ามาเนาะ มีไหมเอ่ย ใผจะอู้ตวย เจริญปอน โอ้ย ฮัลโหล อู้แหละ ก็บ่อู้ก็ตัดก่อนเนาะ เสียเวลา สองโหลแล้วดักปิ้งก็ตัดไปก่อน เปิ้นฮัลโหลปุ๊บก็ตอบเลย ฟังว่าตุ๊ลุงก็ไปฟังกับเปิ้นเฒ่า เออ บ่เฒ่าบ่หนุ่มละ ถ้าฮัลโหลแล้วก็กดเลย มาฮัลโหล ฮัลโหล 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 เสียเวลา ถ้าเปิ้นจะอู้เปิ้นฮัลโหลปุ๊บก็ตอบปั๊บเลย อ้าว เจริญปอน กราบไหว้สาเจ้า เออ จากตางใด ปิดท้ายรายการ แม่บัวคำ จีนา ป้าจ้าง เวียงหนองล่องเจ้า ป้าจ้าง เวียงหนองล่องกา เจ้า สาธุเน้อ เออ ดีละ โมทนาสาธุ ตางอัน ไอ้หยังก่อ บ้านหยังก่อ บ้านป้าจ๋า เวียงหนองล่อง เวียงหนองล่อง อันมดส้มออกละ บ่ออกเจ้า นะ ถ้าใค่มดส้มมีส่งมาเน่อ เจ้า เดี๋ยวจิ๋วจะใค่นะ แมงมันก็มีแล้วก่ะ แมงมันเขาขุดแล้วครับ มันตายหมดแล้ว เออ นึกว่ามันตัดอีก จะหื้อเอาอัน อะหยังก็จะหื้อเอาเต้งมันสะยิงมาหื้อบ่ได้ เออ ให้มันยิงไปก่อนสิ สาธุเนาะแม่เน่อ บุญฮักษาเจ้า เจ้า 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 เอาแหมสาย เอาเปิ้นมาละ อินดูเปิ้น เจริญปอน สาเจ้า เจ้า หวัดดีปี๋ใหม่ หวัดดีปี๋ใหม่ นี่แม่น้อยบ้านตาโทก ตำบลตงฝาย อำเภอเมืองลำปางเน่อเจ้า อ๋อ ลำปางหนาบ่ เจ้า ฝนตกหนาแล้ว เออ หนาวก็ฝนตกก่อ บ่มีฝนเจ้า อ๋อ สาธุเน่อ บุญฮักษาเน่อแม่เน่อ เจ้า เจริญปอน เออ สาธุ จากลำปางหนา เอาละเนาะ เวลาหมด หมดเวลา โอ้ วันนี้คลื่นสีขาวเปิ้นลิงก์หลาย ปกติสองสาย วันนี้จากคลื่นสีขาวมาหลายบ้านหลายจอง ลำปาง ละปูน เจียงฮายเนาะ ขอบพระคุณเน่อ บุญฮักษาทุกท่านทุกรูปตวย วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง